고기 한 점으로 나에게 고백했던 이 남자. 결혼하고 나서는 이렇게 생일상까지 정성스럽게 챙겨준다. 이 남자와 결혼하길 정말 잘했지. 근데 이 사람 어디 갔지? 여보 생일 축. 여보 잠깐. 뭔가 빠진 것 같지 않아? 우리 아내가 흑백돼지는 착각했나봐. 초가 모자라네. 내 나이를 모르고 있었구나. 네가 내게 먼저 준 미리 주문하자 흑백돼지. 흑백돼지 기름진 흑돼지 담백한 백돼지